มาจ้า มื้อนี้แม่พลอยจะมาตำรากบัวสู่เบิ่งเนาะจ้า อันนี้ก็คือรากบัวเนาะจ้า มีพริก มีมะขามเปียกเนาะจ้า ตามด้วยกระเทียมเนาะจ้า มาตำกันเลยค่ะ พริกกระเทียมลงไปค่ะ ตำพริกจ้า เผ็ดๆ เด้อจ้า ตามด้วยรากบัวหั่นเป็นแว่นจ้า ตำค่ะ ตำบัวของเฮาให้แตกเนาะจ้า ให้ละเอียดจักหน่อยเนาะจ้า ตามด้วยมะขามเปียกลงไปเลยค่ะ ตามด้วยน้ำปลาร้านัวๆ เลยจ้า 3 ช้อนโต๊ะจ้า ก็ตามด้วยผงนัวเนาะจ้า อันนี้ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลายเนาะจ้า โอเล่ทุกอย่างให้เข้ากันเลยจ้า ส่ำนี้ก็เสร็จแล้วจ้า ตำรากบัวของแม่พลอยแซ่บแซ่บจ้า